ฤหัสที่ 5 กุมภาพันธ์ วันเกิดบ่ได้จัดมากี่ปีแล้ววะ กับซื้อมากินผู้เดียวก่อน กูเฮ็ดอิหยังวะ ต้องจัดนะ กูจะซื้ออยู่ มื้ออื่นตื่นก่อน พอมีแฮง แต่บางทีมันก็โทรมาอยู่ เฮ็ดจั่งใดว่ามันจั่งสิได้ขาย ได้เงินหลายๆ โอ้ย ก็เฮ็ดอย่างอื่นนำมันเด้ มีธุรกิจหลายๆ อย่างได้ขาย โอ้ย ประโยคอันแบบว่าหั่น บ่น่ามีวิดีโอ บ่น่าเป็น บ่น่า โอ้ย เด้อ กูก็ว่าอยู่ ซื่อคักหลาย ของกูน่ะบ่ฮอดจากที่สิทำแนวนั้นเป็นวิดีโอดอก อยู่หน้ากระจกพอตื่นตากับวิดีโอตามแล้ว กับนั่งเรื่องแล้วคุย แล้วก็บอก เฮ้ย โอ้โห บอกว่าอีนี่ได้ข้างหลาย มันเป็นของปู่ทวดเด้ เบิ่งตัวอย่างแถวบ้าน สวัสดี มีครบ แล้วเองก็มี ผูกเข็มมีฮอดตะกรุดนั่นอยู่ในเสือกสีขาวๆ นั่น แล้วมันจะขวัด ไผว่ากูบ่มี ตะกรุดห่อไว้ในเสือกขาวๆ ผูกเข็ม คือเหรียญกับเงิน เครื่องหมาย แม่นอยู่ ไปตามหา ไปตามหาของปู่เข็ม ลืมบ่ได้บ่ กูได้ตะกรุดมาสองอันกับบักโศกปันกันผู้ละอัน โศกเหลือบ่บุล่ะ อุตส่าห์ไปเที่ยวต่างประเทศอินเดียนำกันกับเรา ปู่เข็มตอบเช็คอินกลับไปกับเลี้ยงตกส่วนบุญ เฮ็ดหยังอีหลี มันปลอมเนาะ มันปลอมอีหลี ตัวมีผลอยู่เฮือนปลอมแม่นบ่ต้องยิง บ่ต้อง บอก เออ มันตาย มันได้เงินจักมันไปใส ดีแล้ว มันย้านบ่เป็นบ้า เขารอเอาเบิด หรือได้วีซ่าใหม่ไปลองเบิ่งบ่ แต่ว่ามันก็สิฮู้เบิดล่ะวะ เฮ็ดมาโดนมันจึงบ่โซมซั่น แล้วก็อยาก ซื้อนำอีบีมมาจักแล้ว แต่คันบ่ให้สูบ นำนั่นคือสิบ่ได้การปานใด เบิ่งทรงแล้ว มันเป็นยาหยัง บ่คือขี้คร้าน สิตายใส่ของผัวนำมันจะคือ เซ็นเอาลูกค้า บ่ตายที่กูอยู่ดอก แจ้งตำรวจจับเลย บ่ได้เว้ย รถเมล์ อีกหน่อยมันจะมีใส่ตัวที่ไกลไป แล้วแหล่งใส่ไปส่ง ของกูเบิด โอ้ย มันสั่งมาหน่อยอยู่ไส ทีละเต็มกระโดด ทีละเต็มกระตาหนึ่ง แบบจะว่า บ่เป็นล็อต เอาแบบเป็นชุดนะแม่ ราคาเหมา ขี้คร้านแกะ ห่อหนักหลาย เขาเปิดได้สดแล้วบิถุงมึง ตัวเป็นของตัวเดียวกัน ถุงห่อนั่นนะ กูบ่ได้ซื้อ กูซื้อเป็นตลับแบบเปเปอร์ แบบหยังก็เปเปอร์มาเตอร์ ตลับแนวใดเพิ่นสิว่าให้เนาะ โอ้ย ตลับใหญ่ๆ อยู่บริษัทผลิต ของอย่างนี้มันไม่หมดอายุ บ่เว้าขึ้นได้ ประสบการณ์เสพเก่งกว่าผัว กำลังเปิดเผยตัวจริง บ่จักคือ กูก็ว่า บุยบุย กำลังจะเปิดเผยตัวจริง เอาส่งมาประกาศอยู่รีสอร์ทนั่น กูบอกมึงแล้ว กูต้องไปขึ้นศาลมึงแล้ว ตัวสีหู ตัวเหี่ยวเจอ ไปได้ เดี๋ยวจะเม็ด โธ่ ไอ้ป้าเอ้ย วันผักเจ้าหยี จนลูกออกท้องมาไง เห็นเป๊ะเป๊ะโว้ ต้องไปหาเงินมาเฮ็ดเอง เฮ็ดน้องอีก แล้วหาคนมาแต่ง ให้จำได้ บ่มีพยานในงาน อีกบ่ดนนะบ่ มันก็ตายแล้ว ผู้แต่ง เฒ่าแล้ว ออกฤทธิ์ ไอ้แฮมจริง โอ้ มันก็เฮ็ด ออกฤทธิ์ มันบ่ได้อยู่ในประเทศไทยเด้ล่ะ ผู้มาแต่งเฒ่าแล้ว อยู่ต่างประเทศพุ้น ต้องเอาคนมาแต่ง ก็กูบ่ไปเฒ่านำไผเด้ บ่ค่อยเชื่อคนปานใดเด้กู กูต้องพิมพ์และสร้างขึ้นมาให้เห็นเองก่อน เป็นแอปพลิเคชัน เป็นโปรแกรม ประกอบบัญชี QR Code มีหลักฐาน กำหนดเวลา แล้วกำหนดโอนเข้าโอนออก คำนวณอุปกรณ์ที่บ่ได้ประกอบ กับอุปกรณ์ใหม่ แล้วเรียงของโปรแกรมเป็นไปได้บ่ บิลข้อความ ซ้ำความละเอียด กำหนดอายุ ATM บัญชีธนาคาร โอ้ แล้วกูก็ว่า ข้อย สอนกูแหน่ กูสิเชื่อมเข้ากับเลเวลเงิน 10 ล้าน ต่างชาติ 12 เปิดสโมสร มีคนมีเงิน เติมปีละหก มีทุน 3 ล้าน 6 เข้าตัวท้าย ย้อนมีคนมีเงิน มีสโมสร มีตัวเลขกับมีบิล บ่ได้ให้ซื่อ ต้องมีเวลาเด้ ไปจัดกิจกรรมกับธนาคาร สโมสร กับหลักฐานเพื่อเอารางวัล แมตช์เกมกีฬาการแข่ง ไปยังอ้างหลักฐาน ธนาคารอื่น อำเภออื่นเบิ่งแหน่ ได้ยินตัวนี้ 10 12 อยู่ดอก แล้วก็มีเอกสารกิจกรรมประกันชีวิต กับอธิบายทุน แล้วก็เวลาปีหนึ่ง มีคนมีเงิน และมีทุน และสะสม ก็นับเบิ่งติล่ะ เติม 6 นับลงมา มีไผผู้เดียว ฮอดบักโชคเท่านั้นเด้ เห็นบ่ นอกนั้นบ่ฮู้เรื่อง สิกล้าไปเว้าเอาอุปกรณ์ บ่ก็ใส่พ่อมึง คืออาเกตอยู่ดอก อุปกรณ์การฝึกนักกีฬาหน่อยครับ งานบ่เห็น งานบ่เห็น ดี บ่ เออ อี ยังบ่เห็น เบิกทุนอุปกรณ์การฝึกนักกีฬาหน่อยครับ อยู่ดอก เออ บิลหลักฐานราคาเท่าไหร่ วงเงิน ค่าน้ำมันค่าไฟ ใบเสร็จ รวมแล้ว หรือมึงจะซื้อสนามใหม่เลยบอก มันจะเกินไป ตุ๊ดตุ๊ด โอ้ มันอยู่ตำแหน่งไหนวะตัวนั้น อุ้ย ตำแหน่งใด มันเพลย์สเตชันปีใดวะ ปีนั่นเด้ ปี 2010 แต่ว่ามีทีมชาติลาวอยู่ใน 2010 บ่ 2010 มีทีมชาติลาวอยู่ใน แต่ว่ากองหน้าสองตัวนั่น ซื้อนราธรกับทันเทพแหม ฮะ นราธรกับทันเทพ เออ อีหลี บุ้ย นราธรกับทันเทพ กับทีมชาติอังกฤษ จึงมีบาร์เซโลนา กูยังสังเกตบิดสีอยู่ มันฮู้ภาษาไทยกับภาษาอังกฤษสองประเทศว่าซั่น แล้วมีหนวด คือสิมีแต่ลูกสาว ต้นลูกสาวบ่ฆ่าพ่อบ่วะ ตัวเฒ่าก็ดี บ่ก็อยู่ในประเทศนั้น ตัวบักหยองมีลูกชายอีก อยู่แล้ว กูมีพ่อไปถ่ายังบ่ตายอยู่แล้ว ขนาดนินทาเขาเว้าเรื่องศาสนาพุทธตีกรอบ ขนาดเว้าพื้นมีหนังสือตามมา กูมีตระกูลเด้ เป็นนักกีฬา ตั้งแต่บอลเสนีรัฐบาลก็ได้ย้อนอยู่คันคัง บ่ไปก็บ่ได้ มันเมื่อยง่าย มึงนั่นบ่ต้องมีค่ายานำอยู่ดอก แบบปฐมพยาบาล ต่อไปนี้คือสิเสกของออก ห้วย ก็เบิ่งแหน่แม่นหยัง มันตั้งร้านแล้วไปเฝ้าธนาคารหยังว่า แล้วก็เช็คกุญแจ แล้วหม่องห้อยกุญแจ แล้วคนออกคนเข้า แล้วมีกล้องวงจร บ่ไปไส ทางเข้าทางออก มีเสียง มึงเคยเห็นกูไปนอนอยู่ทางหน้าบ้านอยู่บ่วะ อยู่ลาวบ่บางหัน ปูสาดนอนหน้าบ้าน ไปโชว์รูมแล้วสิส่งบ้านต่อ ในเรื่องนั้น เขาบอกว่าเป็นโรคเสียอีกนี่นะ เดี๋ยวบอก เพราะข่าวเดียวหนึ่ง คุณเองด้วย ไปสุดข้างๆ ไม่ต้องนอนบ้าน บ่แม่นหรอกเว้ย โอ้ มันบอกว่าอีหยังสิลงทางดี โอ้ย คุณเอ้ย คุณคุยกู ผมเท่มากครับ คนไทยทั้งนั้น ลูก เดี๋ยวเด้อ กูผิด บางหันนั่น ลูกสาวฆ่าพ่อเป็นไปบ่ได้เว้ย ฆ่าแม่ออกมาใหม่เสร็จ แบบลักลั่นเงี่ยงเวียน ตัวนั้นมันท้องใหญ่ เป็นลูกสาว มีห้อง แล้วก่อนลั่นในห้อง สงสัยสิฟรีนี่ อมตะ ต้นออกลูกเป็นไข่ย้อนมีห้อง เดี๋ยวมีตัวอย่างให้เบิ่ง แล้วก็เรียงเอกสารใหม่ หลังจากมีเอกสารนั้นแล้วก็มีคนฟื้นได้มาแล้ว แล้วก็จำได้แต่บ่ดนดอกล่ะ คือคนยังบ่ตายย้อนมีห้อง เขายังสิเชื่อถือว่าเป็นอมตะ แต่คือสิมีหลายบ้านหลายหลัง ลูกสาวกับแม่ดวลกันในเฮือน แล้วอิหยังน่ะบ่ เฮ้ย ตามระเบียบกฎหมาย ตระกูลจดทะเบียนสมรส บ่ได้ว่าแต่ผัวดอกล่ะ ลูกนะ คือลูกวะ ผู้ใดอยากได้ก็คือพยานบ่ เฮ้ย ไม่ฮู้กูตีนกูเด้อ เออ จดทะเบียนสมรสมันก็เปลี่ยนตระกูลเด้ จดทะเบียนสมรส มันก็ มันก็ต้องมีบ้านเดียว ก็คือมีผัวกับเมียสองคนเท่านั้น แม่นอีหลี บ่ก็ยอมท้องใหญ่ คนบ่เกี่ยมนะแม่ นามสกุลย่าทวด น่ะ คือแม่ของแม่ นามสกุลย่าทวด นามสกุลสัทธรรมแม่ แม่ก็จดทะเบียนสมรสอยู่บ่ มันมีหลักฐานพยาน ลูกสอง มีตระกูล คันเว้าลูกนามสกุลพ่อ บ่ มันสิว่านามสกุลย่าทวดบ่วะ พญา บ่แม่นดอก มึงอยากให้ผู้สาวมานอนนำ แล้วเปลี่ยนคิว ได้ในเกมละโต ได้ ก็ให้ได้อยู่ แม่นบ่ให้เบิ่ง สร้างขึ้นมาเอาเอง กูบอกแล้ว บอกแล้ว คันฮอดรอบนี้นะ กูเพลีย กูก็อยู่นำแม่กูได้ล่ะ กูอยู่นำแม่กู โตนั่นลูกชาย ลูกชายผู้บ่อิจฉาเป็นลูกชาย คือลูกชายใหญ่โลดล่ะ มีพ่อสอง กับพ่อใหญ่ผู้หนึ่ง แม่งบ่ พ่อสองกับพ่อใหญ่ พ่อสองคน แม่ง โอเค อันนี้กฎหมาย กูเฮ็ดเบิ่งแล้ว หลายอีหลี แม่งเอ้ย บ่ กูมาพ้อตอนนั้น จำบ่ได้บอกว่าอีแก่ กูยังมาเจออีแก่ตัวหนึ่งกำลังถามหา อีมิตาจำได้แต่เสียง เปลี่ยนชื่อใหม่ เดี๋ยวนะ แม่งเอ้ย ตัวกูดีเว่ากู อีแก่ ฮะ อะไรนะ อีแก่ มันมีดีอยู่อีแก่ เฮ้ย เพื่อนเด้อ มีดีเลยอีแก่ พูดตัวมึง คู่กันรับบ่ได้บ่ โอ้ กูเข่งเลย กูเอาบ่ได้ บ่ เอาบ่ได้บ่คู่กัน บ่ต้องไปหามันดอกคู่กัน อด บ่ต้องส้ม บ่ต้องย่างสวนให้มันเห็น เจอกูแต่ มันจะหากูนี่ เสียมันลืมไปเลย ตั้งชื่อให้ใหม่ หมดฉายา ให้มันว่ามาใส่วะ ได้เลย มาขอเลย ไม่ต้อง เฮ้ย โอเค บุ้ง สร้างกันเนี่ย กูสา กูสา ยังกูสา กูสาเลย ที่จะเป็นคนอีก กูจำบ่ได้ซื่อหรอก บ่ กูมีหลักฐาน กูว่าอยู่อีในวรรณคดีตัวหนึ่ง กูมีหลักฐานเลยว่า อีห่า ผู้ใดวะ คือคุณวะ อีห่า กูล่ะ โอ้ย อีนี่ละคืนสุดท้าย กูจั่งได้ไปโรงพยาบาล สิมาโผล่ แล้วก็ออกฤทธิ์ยามใดนี่บ่ กูยังคิดอยู่ มันบอกหำได้บ่วะ คันโตคิดแนวนั้น โอ้ ตัวหลักฐานแล้ว ตัวหลักฐานแล้ว เนี่ย พอโซคนหลายๆ เอาย่านดิ เอาย่าน เอาย่านดิ เอาย่านดิ บู อะไรเนี่ย ว้าว เดี๋ยวมีใครอ่านอยู่ไหม มีใครอ่านอยู่ไหม กูฮู้แล้วว่ามันเข้าหรือบ่เข้าหยังวะ บ่ เออ กูซักผ้าบ่เป็นหยังวะ แล้วกูก็บ่ได้ตั๋วเด้ เดี๋ยวนี้กูยังกดเครื่องซักผ้าบ่เป็นอยู่ เอ้า เดี๋ยวเจอสาวกูกดเครื่องซักผ้าเป็นนั่น เขาแล้วเขาเลยอยู่ดอก บ่ก็มีตัวซ้ำอยู่นั่น หายไปกับสึนามิ โอ้ย หายไปกับสึนามิ ว่ามันเอาสึนามิเข้าแล้วก็คือ คือฟื้นอยู่เฮือน เดี๋ยวเปลี่ยนชื่อใหม่ก็ได้ เดี๋ยวสิประหารผู้ใดมันตาย หรือบ่แม่นตายบุล่ะ เด้อ มันจั่งสิบ่ออกข่าวอีกบ่วะ ถึงภูมิเจนเซ่นใช่ไหม ไปเอิ้นท้าทายแล้ว แล้วยืนสู้แล้วฟื้นอยู่เฮือน เตรียมห้องท่า ล้างคนทั้งประเทศ เพียงปากเรียกให้เข้า ขนาดใกล้ทะเล คันเว้าเรื่องกันนั่นแหม บ่เป็น บ่เป็นโลดนะ ยังก็เว้าเรื่องแต่ละไอ้ฮอดขึ้นใหญ่เขาประเทศนั่น ขนาดเลย บ่แม่นเนาะ เออ รู้ โอ้ เจ๋งๆ แต่สิบอกเขาอีก มันสิบอกเขา ต้นขาคนหลายคนหนึ่งครับ ต้นขาคนหลายคนหรืออีหยังบุล่ะ เด้อ ย้อนเจ้าของฆ่าบ่ตาย เฮ็ดได้ก่อนหมู่ เฝ้าแน่ ก็สิลอยนวล สิเถียงขึ้นหลังเด้ เหลือภาคต่อยาวเก่านั่นบ่ เชื่อกู บ่ได้ขึ้นอยู่หั่น มันเข้าเลิกหลาย แล้วก็ว่าข้อยเฮ็ดได้เด้ บ่มี กูบอกมึงอยู่ เบิ่งก่อนแน่นั่น ตกใจผู้ใด ที่สิได้ เป็นพยานหลายๆ กีฬา เป็นพยานหลายๆ กีฬา มันต้องฟังจังได๋ ถึงการเคลื่อนรับการ โอ้ย ตัวนั้นนักการเมืองบ่ เพิ่นว่า บ่เลย ผู้ที่ประชาชนยอมรับได้ แบบเสียงนินทาเป็นศาสนาที่ใหญ่กว่าประเทศจนถึงประเทศไทย จากอินเดีย แม่งเอ้ย เออ แม่นอยู่ มีการบอกต่อนินทา โอ้ย กูก็ว่าอยู่ ศาสนาพุทธ ฮะ เดี๋ยวๆ ศาสนาพุทธมาแต่อินเดีย โตนั่นละ โตถ้าลูกเว้าให้ฟังอีกก่อน แล้วความจริงกับเรื่องในนิยายมันสิต่างหยังกับละครในทีวี แล้วใส่เอฟเฟกต์ แล้วเป็นทหารแล้วจึงเป็นพระราชา แล้วก็มีนิยายหนังสือก่อน แล้วจัดหนัก เว้าแบบตั้งกล้องในเมืองหลวงอินเดีย ห่วย มีเงินกับทอง กับสีตัด กับหลวงเพชร กับลายพราง เป็นสีตัด กับเป็นศิลป์ กับอธิบาย กับเฮ็ดเป็นหลาย บ่เฒ่าบ่ตายเทื่อ เป็นนักธุรกิจ มันเป็นกัปตันผู้ใดตัวนั้น ยังบ่ บักนั้นเป็นกัปตันยังบ่ ฮะ บ่ เออ มันบ่ได้แล่นนำผู้เฒ่าเด้ ผู้เฒ่าแล่นนำเขยเลย โอ้ ต้นผู้เฒ่าแล่นนำเขย ต้นผู้เฒ่าแล่นนำเขยเนี่ย แม่นผู้เฒ่าแล่นนำเขย เป็นผู้เฒ่าเลย โอ้ เมืองจีนพุ้นเด้อ พ่อเฒ่ากับลูกเขย อิหยังก็เมืองจีน พ่อเฒ่ากับลูกเขย ประเทศจีน พ่อเฒ่ากับลูกเขยหยังวะ ประเทศจีน พ่อเฒ่ากับลูกเขย อีหลี มันคือว่าลูกชายแหม ก็มันบ่ตายหยังวะ พ่อเฒ่ากับลูกเขย เป็นหยังคือไปวัดน่ะบ่ เอา ก็อ้ายเป็นไต้ซื่อ น้องคนล่าสุดเป็นฮ่องเต้ โอ้ อี อ้ายเป็นไต้ซื่อ ไต้ซื่อ มันบ่ได้อยู่หมู่ปานใดเด้ โอ้ย ถูกสอนมาคนละอย่างอยู่ดอก จน โอ้ย บ้า มันบ่พัฒนาเอง บางหม่องก็ชุมชนแออัด บางหม่องก็ฝึกนินจายามคืน ไว้สู้กับตำรวจ บ่ได้ให้เป็นโจร โอ้ อี ขึ้นบัลลังก์พ่อเฒ่านี่เป็นไปบ่ได้เลย นอกจากมีแต่ลูกสาวอย่างเดียว ขึ้นบัลลังก์พ่อเฒ่ามันเป็นไปบ่ได้เลยดอก มันมีบัลลังก์อยู่แต่ประเทศไทย ความจริงแล้ว ในประวัติศาสตร์ บ่ บ่ เออ แม่นอยู่ ก็มีทหารเป็นพระราชาในความจริงอีกอย่างหนึ่ง แล้วก็ในเมืองจีนชุมชน แล้วก็มีเอกสารเกณฑ์ทหาร แล้วมีเบิ่ง แล้วก็เว้าฮู้เรื่อง แล้วก็มีคนพิสูจน์ แล้วฆ่าบ่ตายอีหลีเว้ย ฆ่าบ่ตายอีหลีเว้ย อยู่ดอกเดี๋ยวนี้อยู่ประเทศจีน เชื่อกูบ่ แล้วมีเกณฑ์ทหารจะขึ้นชื่อว่าเป็นอำเภอ เขาขายดีเว้ย ประเทศจีน เป็นชื่อว่าเป็นอำเภอ มีเกณฑ์ทหาร แล้วเพิ่นก็ปล่อยเงิน แล้วเพิ่นก็ปล่อยเงินแลกท่อน เก็บท่อน เก็บน้ำหนัก ฮู้ว่าเอาไปเฮ็ดอิหยัง บ่สูญสลายกลางธรรมชาติ แล้วตั้งน้ำหนักแบบโลหะเป็นไป แล้วก็คนมีไม้ เบาเกิดจากทางธรรมชาติ แล้วก็เห็นใบพลิกขึ้น มันสูญสลายใส่แต่ในประเทศ และเข้าไทย แล้วก็มีเครื่องประดับมาแลก แล้วมีของ แล้วมีทอง แล้วโฆษณาซื้อขายนำเข้า กูบอกอยู่ว่าโตมานั่นแหม เด้อ กำไร หรือเอาเจ้าไปอ้าง แล้วก็ โอ้ย สิบ่แม่น ได้บ่ดนเสียหนี้ แล้วก็ว่าเป็นหนี้ หรือว่าเจ้าไปอ้างค้ำประกันให้เป็นหนี้ เหลือหนี้อีหลีบ่ เขาเรียกเบิดกับยองใส่ ยองใส่ ต้องใช้ พม่า แต่งานนี้คือสุเมนตายดีจะเป็นดี ลูกมันสิตายก็บ่แม่นเว้ย สิแม่นบ่ กูจะโหดเถอะ อีห่า โทษ แต่ว่าก็โหดแล้ววะ แต่ว่าคันมึงดับไปอีกเทื่อนึงนี่เนาะ กูสิเข้าใจเลย มันอ้างแบบผู้เฮ็ดได้ใส่กู เบิด เบิดแล้ว เบิดไปวะ แต่เราบ่ตายก็ดีกันแล้ววะ จำเงินได้อยู่ สิได้เงินผู้เฒ่าแล้ววะ คันมันรับได้โตขึ้นรูปบัตรประชาชน คือว่าเพิ่นก็ดีหลาย เพิ่นสิไปเอาหม่องใดเนาะ ย่าทวด มีผัวผู้เดียวนั่นก็พอแล้ว จักกูหน่อยไป เบิ่งแหน่หลานสาวบักหลาย บ่ต้องไปอิจฉาเขาดอก ไอ้แต่หมู่มึงนี่เป็นกรีหนีเที่ยว เฮ้ย โอ้ย มึงว่าหัวมันคือ มึงว่าหน้ามันคือไผ มึงว่า บ่แม่นก็คือว่าล่ะเด้อ กับหลายคน ว่าคักหลาย ล้วนๆ ฮอดแม่ของย่า แม่งเอ้ย แม่งหน้าดี ยังไม่โอ้โห โปรตีนกู ไม่พอเด้อ คือแจ่มดี อะไร อิหยัง อีหลี อีหลี โอ้ ใช่หรอ แม่น แม่นอยู่ โอ้ย สร้างอันบ่แม่นตามโดยอันเขา มันก็ดีกับมันเบิ่งติล่ะ อุ้ย ต่อหน้าต่อตาเราได้ แล้วมันก็สิเว้าคือเล่นๆ กูงามเว้ย ใส่ตัวเว้ย กูเกลียดได้อีก เปิดเราเลย ไอ้โคตร โอ้ย บ่ได้หยังเลย บ่ได้หยังเลย อันนั้น มึงบ่แม่น จะบ่เลยกูเลย โอ้ เข้ามา โอ้ ลูกสาวมีคนกันบ่ไปพร้อมกัน เหืออยู่หนอง กับอยู่คนละบ้านแล้ว อย่าพาไกลแล้วก็สวนทางกันได้ บ่บางอำเภอกับชุมชนมันก็คนละอาชีพ เป็นหยัง เอ้า มันก็มีต้นตอสาเหตุเด้ โอ้ กับเกิดทัน อ๋อ โอ้ย อีหลีบ่ เออ อีหลี อีหลี อีหลีแม่ง พวกมันเอาไปขาย ตัวนึงนั่นคือสิบ่ได้มากินพวกเรา คือนี่ บ่ได้ต้องการหยัง มาเสีย เอาไป มาเสีย ไป ไม่อยากจะแข่งนี้ ไม่ต้องมีเกียรติจริงๆ โอ้ย เจ้าหน้าที่ โอ้ย โอ้ย ดึงก่อน มันได้ มาเสีย มาเสีย ว้าย ว้าย โอ้ย กูคิดไม่ออกเลย มาเสีย คือ โอ้ย ไม่คิดเลย ให้มันเสีย บอกก็เหลือตีเอง บอกก็บ่ไปใส่แหล่งมัน ย้อนเกิดไปเป็นผู้สาว เฝ้าเฮ็ดหยังก็เฮ็ด คือบ่ถึงตายดอก ก็บ่เฮ็ดได้ ก็มีห้องนั่นเด้ กับคำเว้าก่อนหั้นนะแม่ อันนี้มันจะจำบ่ได้ หามา โอ้ กูโดนเดียว อีหลีบ่ เออ ก็มีผู้สาวเฝ้าร้าน อีหลีบ่ มันเฮ็ดบ่ถืก มันมีผัว มีเอาไปขายงอห้วย แม่งเอ้ย มีมันไปขาย เออ เราตามมันไป เราไปขาย มันก็จะมึนแฮงแท้ มันสิมึนแฮงแท้หยัง อะ แล้วมันก็ไปหาเก็บวิชานำหมู่ พอได้ทวง ก็บ่ได้ฆ่าเอา พอกลับมาได้ มันก็เอากลับมา แล้วก็ยืนท่า พอได้มีกำลังคน ไอ้ผัวเพิ่นนั่นแหล้ว มันมาอยู่มันโดนกว่า 10 ปี มันสิขึ้นกูนะ กูว่าอยู่ กูก็เลยว่า ขึ้นอีกรอบหนึ่งเบิ่ง คันบ่อยู่ในจอในเกม แล้วก็คายออกหม่องเก่า มีสเกตโคตร กับอย่างหนึ่งเด้อ ตัวบักพระนเรศวรนั่น มันมีวัตถุสัมผัสปลุกเสกหลักฐานแล้วพยานแท้ มันจึงเฮ็ดได้แล้ว พอไปนำย้อนมีตระกูล ได้อยู่คนละหม่อง มันว่ามันเป็นลูกชายเดียวเด้ แล้วพ่อก็ตายในเรื่อง บุย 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 มันต้องไปออกมาอีก ต้องบอกมันยัง แล้วก็ฟื้นไปเฝ้าโรงเรียน ย้อนมีโครงสร้างอาคารออกมาเอง เพิ่นว่าเพิ่นเสกมา เพิ่นท่าซ้ำอีกโครงหนึ่งเด้ เพิ่นเฮ็ดได้ แม่งติ ข้อยมันบ่แม่นห้าเด้ พอรัชกาลที่ 4 นั่นก็สามยังว่าได้ไปโรงเรียน ถ้าสิบ่เฒ่าอีกเลย แล้วแข่งกับเด็กน้อย โห บ่ โรงเรียน มีเฮือนในโรงเรียน มีใบทะเบียนบ้าน บ่ เออ อีหลี อีหลี แต่เอาพ่อแม่ไปนำอยู่ดอก โรงเรียนก็ได้ คือเป็นลูกเสียต่างหากเทิงนอก แต่สิเป็นผู้เฒ่าหรือบ่เป็นผู้เฒ่านั่นบ่ มันก็มีโตนักเลงมา คือลูกชายเพิ่น บุ้ย มาเว้าหยอกผู้สาวคู่ แต่สิเฮ็ดหยังน้อยกว่าหั่นน่ะบ่ คือสิเอาไปติดคุกอยู่ดอก คือสิลบอีเวนต์ก่อนหรือสิเอาแล้วตีอะไรหนี บ่แม่นหม่องบริษัทหรือหม่องอันใดสาธารณะได้หนี มันบ้านอ้ายมีใบทะเบียนบ้าน อ้ายเฮ็ดมีแฮงก่อนอยู่ดอก แล้วตีเอา อย่ามาอีกก็ได้ มันสิเว้าไปฟังได้ ฮอดสู่คดีลอยนวล บ้านของข้างใด ไผบ่เคยสน บ่เชื่อเหรอ บักอยู่ทางหลังนั่นแหม บ่แม่นคนงานพ่อใด มั่วสุม แจ้งตำรวจไปก่อน เจ้าผล ไอ้นี่ เออ อีหลี แต่กูน่ะแหม เบิ่งแล้ว มีสากมีหลักฐานแล้ว เจ้าของร้านเป็นพยาน คันบ่แจ้งความเอาเวลานี้ ในหน้ากล้องวงจรนี่ มีส่วนร่วมรู้เห็นแล้ว อีห่าแจ้งเองแล้ว ช้าไปนี่ บ่ได้การ แต่กูฟังเบิ่งบิลแล้ว นอนเทิงในกับอยู่เทิงหน้า เอ้า ยังวะ บักบ่มีบิลนี่ ติดคุกตลอดชีวิตเลยเว้ย ลูกชายเดียวเฮ็ดใส่พ่ออีกต่างหาก การุณก็มีเว้ย แจ้งตำรวจดอก ดอกหลักฐานพยาน แล้วมีเจ้าของร้าน แล้วบ่แม่นบ้านเจ้าของ เป็นคนงาน แบบมาฝึกงาน เป็นผู้บ่าว แต่ก่อนหน้าหั้นน่ะบ่ ฮู้เรื่องพาหนีแต่ดน เฮ็ดเสียหาย เล่นจนเตียงหมุนเบิด ยายสะ ไฟช็อตอีกแม่งเอ้ย บ่เว้าพื้นมันก็จักหน่อยละ อย่ามาเด้ ก็ยังว่าลูกไผมันขี้ร้าย เมียมันบ่งามอีหลี กูก็ไคงอนอยู่ดอก ยังปีนเฮือนมาหาอยู่ กูก็รอมึงดี โอ้ย ย้านบ่ได้ ยังบ่ทันได้สุดจริงต่อย อยากล้าง ลูกผู้หญิง มึงอย่าเว้ากวนตีนกูเลย อีหลี ย้านบ่ได้ น้องงามกว่า โอ้ ยังบ่สวยกว่าตอนมีผัวกับลูกติด มีฐาน บ่ เดี๋ยวนี้ก็เริ่มสิต่อให้แล้วบ่ ก็มีตัวหนึ่งนี่แหม ก็สิออกมาฟาดเสียย้อนมีห้องเรียนกับมีบัตรประชาชนแจ้งหาต่อไป แล้วก็มีบัตรประชาชนสองใบ ก็มียามไปโรงเรียนกับวันหยุด สวนคืน สวนคืนยกกำลังบ่หา มันสิเป็นไปบ่ได้จั่งใด เป็นลูกสาว ฟิวสันเป็นลูกชายผู้เดียว เป็นลูกพี่ มันจะเอาคืนบ่ล่ะเฮ้ย ฮะ มันจะเอาคืนบ่ล่ะ ตอนมันเปลี่ยนเพศ อยู่ในขั้นตอนแบบขีดกันที โอ้ เพราะมันก็บ่ได้ออกมาจากหีแหม มันนอนหน้ารถ แต่ว่าคนดงใหญ่ มีพยานแล้ว มีพยานสองคนกับกูอยู่กลาง กับไปซูน แล้วไปสั่งของ อีห่าคืองามดีแท้วะ นมใหญ่ยำบ่ รถไม่ใส่วะ อีห่านมใหญ่นี่ แม่งเอ้ย มีลูกติดนำเว้ย บ่ทันได้เฮ็ดอยู่ มีลูกติด ตีปากมันเป็นหยัง กูเช็ดมึงได้จั่งใด กูสิมาหาผู้สาวจักหน่อย นี่ดอก สิโลโก้ กะขี้เดี๋ยว ดึงของคน กะขี้ น้ำไรไหล บ่ทันขี้กันจะสองคน บ่ทันฮอดขั้นบัดบามสิได้บอกว่ากู บ่ไปศาลบ่ล่ะ คันมีเอกสารแล้วมีบัตรเรียนบ่ เขาสิบ่ให้กูสอบได้จั่งใด กูแก้ศูนย์จนจบ ถ่ายรูปฮอดขึ้นทำเนียบ โอ้ย เว้าเรื่อง ม.3 หั่นล่ะ เขาจะเอาไว้เฮ็ดหยัง เขาให้จบเบิด อายุถึง บอก เออ มันบ่พิมพ์เขตแล้ว มันยังบ่ทันฮู้พิมพ์เขต แบบติดรูป และเป็นที่ปรึกษา มันจบครูมาได้จั่งใดติ โอ้ เออ กูว่าอยู่ กูว่าแต่พิมพ์ตอนนั้นเป็นผู้อำนวยการ ตำรวจกล้าแจ้งความติ ฮู้กฎหมาย บ่ ผู้อำนวยการ เออ เอ้ย ตำรวจกล้าแจ้งความ เออ มันพิมพ์เขตบ่เป็น กูยังบอกเพิ่นอยู่ กูเฮ็ดเป็นอยู่ แต่เป็นแล้วก็คือสิเป็นเลย เป็นแล้วคือเป็นเลย เออ แต่คือสิบ่เฮ็ดให้ผู้อื่นว่า ขนาดบัตรนักเรียนกูยังเฮ็ดให้ของเองผู้เดียว บ่ บ่ อีหลี อีหลี ทำไมล่าสุด เอ้า มันยังเฮ็ดให้ของเองผู้เดียว กับประกันชีวิต เอกสารสั่นขึ้นมา นั่นบ่ ไม่ใช่กับกล้องวงจรสัสๆ กับหนีบ่มี บาปนั่นบ่ มันปฏิเสธในเอกสารนั่นเลย ผลข้างเคียงนั่นบ่ หนี้บ่มี มีแต่กำไร ครอบครองไปก็ลงชื่ออยู่หั่นนั่นบ่ บ่มีหนี้ บ่มีโทษ เฮ็ดบ่ผิด เรียงแอคชั่น มีหลักฐาน พยาน มีประโยชน์ต่อการพัฒนา แต่บ่แม่นวี ไปเฝ้าห้างประกันช่องหนึ่ง กับถ้าไปขายเองสิ้นเดือน ก็มีงานอีกงานหนึ่ง โรงเรียนใหญ่ๆ กับคลังผลิตเงิน กับโรงพยาบาล มีโรงพยาบาลกับโรงเรียน กับค่าบำรุงอุปกรณ์ กับธนาคารไปเอาเอกสารมาเติมให้โรงเรียน จั่งใดมันก็ได้ใช้กับเลือกให้แต่ก่อน อะหยังอีก นี่มีฐาน ฮะ ตอนนั้นมีแต่ของศิลปินดาราแม่ง มันซื้อมาใส่เอง มันเอากำไร ตั้งชื่อยี่ห้อ ก็มีงานอีกงานหนึ่งได้ขาย อีหลี ฮะ ไม่ได้ ไม่ได้ บอก มันคือสิบ่แม่นศิลปินดาราแต่บ่ มันเป็นแล้ว มันเฮ็ดเป็นแล้ว บ่ ปล่อยฮีโร่เขาตาย บ่มีหนี้ บ่มีบาปเด้ พิสูจน์ได้ บ่มีความผิด บ่ย้าน มีหลักฐาน บ่เรื่องนารูโตะ ลูฟี่ วันพีซ ดราก้อนบอล จนฮอดปัจจุบันนี้มีของเจ้าของ โอ้ย จนฮอดปัจจุบันนี้มีของเจ้าของ อีหลี เอาไปเถอะ บ่ ประถมซื้อเองไหมล่ะ หนังสือประวัติศาสตร์นั่น หรือเลียนแบบยืมเรียนมา เห็นเป็นทุน มันมีบ่ตัวให้ยืมเรียนประถม มันต้องสั่งมาซื้อใหม่ ซื้อใหม่ มัธยมเช่นกันในตอนนี้ ไม่ได้ค่าประกันตอนนั้น มีคนมีเงิน แต่บ่ใช่ดอก เพิ่งรู้ มีให้ยืมเรียนดอก ซื้อสด บัดนี้เลยดอก เครื่องราชการ นับใบ อู้ สวรรค์เทีย ลูกคนรวย นอกกันบ่ ไผฮู้จักเนี่ย บอกไว้ ไปกับเงินเลย เห็นเป็นทุน มันต้องได้หยังล่ะ ตอนซื้อข้าวปลา มีแต่แนวดีๆ ตัวเฮ็ดให้บ่ลืมนั่นก็ดี กับสังเกตเห็นผู้อื่นบ่ กูสิได้ติอยู่ไสเอ้ย กูเฮ็ดเป็น เดี๋ยวมีอีก นั่นมันหยัง กำไรมื้อละใบพันสองใบ กูตั้งราคาของนั่นบ่ กูบอกมึงแล้ว ก็มีผู้ว่าเพิ่นคักหลาย หาไว้ได้ขาย กูก็อีกผู้หนึ่งล่ะวะ ใบพันสองใบ คันได้ไป นั่งแบบนั่งเล่นเกม เบิดปี ตัวบ่ได้เอามาแบบเป็นปีนั่น เข้าโรงพยาบาล มึงยอมดิ มันพูด เออ ท่องเทปท่องจะมึง เฮ้ย ทำได้บ่ แม่งเอ้ย ไอ้ควายแม่ง เอาดีแล้วก็ดีอีหลีเขาเบิร์น มือบ่ เอ้ย เขา โอ้ย เนี่ย มึงไอ้ก็จะโจ กูขี้ กับสะสมผลหลายๆ หาผลงานตำรวจ เดี๋ยวมันมากไป กูนี่แยกทางกับมันอยู่ดอก มันเข้าคุก กูเข้าโรงพยาบาล จากนั้นนั่น ย้อนบ่พอใส่ คือเฮามันคนละคนกัน แต่ว่ากูก็บ่ทันมีเมียคือว่าวะ เพิ่นก็เป็นผู้ชายคุยเขี้ยว เพิ่นหากมีติด มีเมียนำ มาอยู่นำ เมียก็หากินเอง แต่ก็เมียเพิ่น เมียเพิ่นก็เป็นคนเว้ย แต่ว่าลูกชายนั่นบ่ให้ขอพ่อนั่น มันก็มีหญ้า แต่คือสิบ่ได้หยังกับแม่ ย้อนมีหลาน คือต้องไปหาใช้เอง บ่ก็เฮ็ดเอาเอง คือไฮ่คือนา อย่าให้แม่เมื่อยหลายเอาหลาน โตมันเป็นไปได้ มันเฮ็ดมันเองดอก มันอยากได้เมียงามเมียลาว มันว่ามันเก่งหลาย แต่บ่แม่นดอก บ่เคยขี้ มันก็เลยมีลูกติดกับเมีย ไปถืกขี้เทื่อหนึ่ง แม่หาใช้เองบ่ บ่ดีอิหยังนะ บอกตัวเจรจากับเมียแนวนั้น ดีอยู่ กูก็บอกว่า เออ แม่นอยู่ กูจำบ่ มึงบ่เคยสิวันนี้ถือของหอมกูอยู่คันเวลากมากับอีปี มึงบ่เห็นบ่ เดี๋ยวดึงตึงอยู่ทางตรงหน้าไปกินเจลีมึง ติดปากได้ เดี๋ยวไปอีกคนยามแลงเอามันมาขายยาเฉยๆ อิน